係啊係啊，各位聽眾，各位歡迎攏倒轉來收聽邊個學嘅節目。這個禮拜我會記錄音啊，我第 record 一道，歡迎大家。這個禮拜我咪講話題是欲講誠久嘅，特別特特擺講無成，所以這個禮拜講成著啦。啊，講會記錄係有啦，我 YouTube 有係有。這禮拜話題咧介紹我嘅特別嘉賓先，知道到啲 Clubhouse 介紹起，Clubhouse 嘅特別嘉賓是啊，甘佩啦，歡迎。 Hello，大家好。啊，阿蕉啦，趙西、茶米粉、萬東，了，個特啲 Google Meet。 Google Meet。 Google Meet，誒，你招人去啊？Google Meet，啊，是阿韓啊，阿龍啊，我一直講等我你係冇錯。了，個有啊啊，我弟弟啊，阿三阿三laksa， Hello，然後個有半鹹甜，Hello，個我到 Clubhouse 個有啊華特斯，歡迎。OK，我們這邊想看人講人，我哋想講人按怎講 condom 呢？平常時咱是講有情郎無情郎嘅，對唔對？咱無講空空衫，哦，空空衫，空空衫，空空衫，你少年人會知咩？若是講咱講空空衫，咱會知哦。人嘅年代該知吼，就是咯。咱是唔是咱？空空耶耶耶，迄個卡這個 factory。阿韓是無買過 condom 嘅時候。哇！你有買過 condom 嘛？你應該看過空空衫嘛？特別一看，一籠外口就寫條 003 嘛。近呢我就唔會。嚇是，別啊！咱未講空空衫了，你你無相票呢？你是唔是無相票？空空衫喲，你票是空空衫。 OK，伊 size 空空衫。啊！你寫一個 Mister，係一個寫一個 Mister。是一個票來嚇。日本的票。伊毋是票啦，伊有伊有空空幾嚇。哦，伊無相 size 嚇。嚇！我毋知，我我我無相款呢。伊的 thickness。伊 thickness 無相。哦，空空衫是 0.003 mainstream 的咯嚇。還是 0.03？ Zero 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 0.03。欸，我看我的有啊，等下先我 check。啦。 OK，so 空空衫是講袂成，我咱是欲講，so 狼是叫狼啊，特別人們怎講，咱講話是按怎講？平時講去菜店仔買狼。保險鋪。菜店仔是狼啊！菜店仔的籠是種予你綴物件的籠。抓籠。抓籠。嚇，抓籠，plastic。潮玲籠。潮玲籠。欸，這個嘛叫潮玲籠，袂使嗎？無啦，啊咩啊？我係按呢水喎，完全。你成個飛機呢？籠。啊對啊，伊特別伊無寫空空幾喎，這個。有，無啊，啥物票？啥物票？後尾就有誒。伊後尾無伊無寫話，伊是無寫。我剛剛講佢用嘅空空衫，因為你是你甲留一排嘅話。我感覺著空空，特別有咯，我人老人講空空衫。哦，講空空衫。我昨昏食小講說實啊，我頂日是我我翁開著我的 video，講哎喲，講話有哪講話哪食。哦，無，我是講講伊，我就是講講伊。哦，我毋知講這是thickness 喎。國家報。你予我看下邊講按怎寫，你就再看。這是馬來西亞的票還是啥物票？我韓國的。達達咧，達達咧，達達咧，攏無有講空空幾個吼。馬來西亞空空一個是日本的票。啊，伊就寫著 original original fit 空空一有寫 original fit 空空。得咯，我無咪 focus 啊，較較較咱。上無上無啊。嗯嗯啊，哦。上無啊上無。嗯嗯嗯，哦，無無你冚你的彼個，我你，我撳嘅灰，我撳嘅灰。毋是灰，毋是灰，冚你 blur background。我頭我我我我頭先有灰。你 blur background。我 blur background 看袂著呀。伊就是 blur 了。無我是欲講講，actually 咱我毋知，講 actually 誠濟 condom 嘛是咱 Malaysia locally 做的，伊是 just because Malaysia 出產誠濟空空晒。 Because of rubber industry 啊。咱有 produce rubber 嘛，咱有 rubber，咱有說。哦，fit 空空，伊是空空，伊也是空點空一。我空空意思就 original fit 空空一。空空一，OK，sorry 啊，我直接講，我啱明，我接唔掂。毋是，我講咱 Malaysia 是 one of the biggest producer for condoms 啊，because 咱有樹林欉物件了的，伊說是講伊做了樣送過都對去 overseas to like 說係做 packing 啊，那款的物件嘛。Actually the condom 就是 manufactured 到 Malaysia 的。對。這當叫人啊，我想講是上會使做兩款物件，又又一個又一個笑話，咱無聽過咩？伊講伊講，伊啥是幾若個 politician，用啊去 debate 的，伊講上帝因為用真正用 entertainment 的這個 industry 做啊誠誠強的嘛，所以用有誠濟人啊精神病啦，所以伊嘛用誠濟空空衫咯，因為用了空空衫咧嗬，用啊就用過咗，用過咗，伊就 export 過來馬來西亞，予馬來西亞去 recycle 的咋，伊這是這是笑話，這是 joke 來 joke 來，伊伊來去 recycle，了了了了了了馬來西亞就起哄個咯，伊就講伊就講吼，哦，我這個毋知啊，我我袂記啊，我袂記得著啦，特別我知我加尾一個是啥物物件咯，我家己會記加尾一個爾。伊講哦無啊，阮這個去 recycle 啦，伊伊說是上帝成笑馬來西亞成，講攏用的是往予人 recycle 來來用的就，然後啊了啊講無啊，阮阮阮毋知阮用了 recycle 的，伊閣講伊用了加一輪過後，啊，伊是是樹靈啦嘛，用了去做 bubble gum 啊，咧 export 去新加坡的。So Singapore that day 啦，你也個 So that day Singapore that day onwards 伊就 ban bubble gum 咯，新加坡袂使食 bubble gum 咯。哇，that's the best joke。我會記，對，我會記，伊 flow 是 something 嚟的，總之伊就有 Thailand、馬來西亞、新加坡三個。哦，都相地落來，拿落來。嚇，我袂記伊的 plot 啦，毋知是啥物物件，伊總之伊是有。或者是伊是共 condom 無關係，咱馬來西亞是 export 去新加坡，咱新加坡就 that day onwards 伊就 ban 㗎了，袂使食 bubble gum 啊。我揣我揣你捉出來，我袂記伊 detail 了。特別我真 sure 是這個三個 country 嚟。但係韓國內係咪物件樹靈會做兩項物件？啥物講？我人的樹靈會做兩個物件爾，因為伊第一好第一好的樹靈，一個是 condom，一個是 condom 佮 rubber glove 啦，閣一個是飛機的胎仔。哦，呀，你我我捌彼個捌我捌你較較看著啊，頂禮拜爾，because 伊講飛機的胎仔會伊的 rubber 特別底好的的 rubber，that is why 伊用 Malaysia 的 rubber，對，伊袂伊袂使用 synthetic，伊袂使用 synthetic。 Tapi 咧，我人無做彼個飛機的胎仔，我人 export 彼個 latex 出去，是嘛跟？哦，嗯，so 啦，as raw material 啦，毋是人 produce，人 produce，人無人無去做啦，人是送人的樹靈出去予別人做。唔係你做是無大嘅 factory 啊？有 tyre factory， tapi 毋是飛機的 tyre factory。哦。哦。嗯。你做毋是白，但毋是飛機啦，factory 樣是摻曉，是 synthetic 曉，啥物事？伊伊伊伊無，還是用 recycle 還是啥物咧？按怎？嗯嗯，這個我毋知，我袂記啊。嗯。較久我做工的時啊，有點點去 tyre factory，喺出名 tyre factory。哦。哦。伊伊 tyre 邊啊，味啊，你到彼邊做工會調了，你對頭鹹哦，彼个味。係啦，我食鹹的，我味愛鹹的。食鹹哦，彼種的味誠吉利的。伊是啥當啥飛機落咧擔，飛機頂是咧擔咩的味啊？伊伊無，because at that time 我人做的時，伊是 still from raw material convert 去一個 flat 的 surface。哦，伊毋是 the end product 個。哈哈哈。然後所以伊味無無，我我無講。感覺講伊味是真正吉利啊，啥物啊？比如說說講，at least 有12點鐘的咯，彼個彼個 factory 內邊。所以伊味是按怎咧？伊是成個你隻樹靈，隻隻樹靈是個來味，樹靈的味咧。伊無按呢重的味，嚇，伊無按呢重。 Step 是係咪 vulcanized rubber 嚇？係咧，vulcanized rubber 係 stage 就是真正叻咧。我做嘅 stage 是 like almost from like raw material，伊係 maybe 係鐵啊，like to reinforce 了，伊是啥個規個 flat，真正長真正長嘅 roll 起來。哦，哦，伊只做上個伊只一個皮啊，你看啊。哈哈，一個皮，佢哋是 baru 個 starting 嘅 stage 呢。我做個了，佢哋工廠嘅是 that stage。伊人叫 calendering machine 啊，calendar，伊是啊 gulung 起來啊，一個 calendar 呢。So 按呢，伊比較無按呢成成個你，let's say 你換車時，你成個身你手幹呢？係你 burn 嘅 rubber 味啊？不想哦，我看你打咩味是手幹的味。啊，對，打咩 burn burn rubber，伊是 burn 嘅 rubber。 burn 嘅 rubber 對，啊無伊伊味無呢當，特別阮會掉了你的規身軀，你頭毛啥物嘅啦，就是個會掉了。誒，OK，我想到伊狼誒，欲叫，咱我毋知，我無你講你知大漢，我想講伊空空啥是伊飄來，我想伊 model number 啥物，特別逐逐個逐逐個狼本有，逐逐個精神擺的狼本是有，彼個 number 的，所以是成 rating 落報是毋是？空空一是第一步啊啦，空空空是免錢啊。對。我 share 一個 condom story。嚇，有講？吼，啊，這是我細漢的時啦。OK，所以我到我 parents 拄我著 condom 咯。我嗰時我毋知講你是 condom 啦。伊是小白，我你是你就是用彼個咯，Mr. 003咯。對，所以伊就是 pack in 伊彼個 paper 的 box 按呢款咯。我冇無開來看，我嗰時我就問我媽，你講這是蝦米來？我這是藥來，藥來。所以伊是抓壓啦。我相信咯。伊了伊抓壓到頂頭的 condom 是，佮當今 condom 是，伊本是成一個咧錫布按呢包掉的。伊伊伊成。無 Mr 的彼個會壓是啊，咩無像。誒，伊伊內面啥物 plastic 籠底掉，伊就特別是 something seal 掉的嘛。 Foil？嚇，foil 咯，錫布咯。我捌看過 Mr 的 condom 啦嚇，OK，because 我實在講伊 box 是按怎的。 OK，我哋都你看。伊 box 是一個 couple 的嘛，一個查埔佮一個查某咧，查埔無穿衫。啊，咁咁會講。是 box，我是佇我 parents 的 workshop 彼時是我應該是9歲10歲的款。我去我的 parent 的 workshop 了，office 是按怎下？我的爸桌頂是佇頭前，OK，有兩座，桌頂是兩座，頭前是我的爸的桌頂，了我的媽是坐後尾的桌頂，所以我的媽裡面做工，我就坐我的爸的桌頂哦。無事做，囡仔放學轉來無啥做功課，做來無 suka 做功課，了嘛佇邊曉伊的物件來看，了我就看著我開伊的台來看，我看著一個長形的物件，伊的 shape 是淡薄長形的款的。我奇怪，啥物來的這個？了我用手去追追追吼，伊啥個軟軟的呢款，那個樹奶樹奶的款，啥物來的？了我就舉起來問我媽就，咩啊？啥物來的啊？這這是什麼啊？我媽無看我，你莫去動你爸的物件哈，伊做工的物件。嗯嗯，做工的物件。了我我是人款的，我啥物物件阮食過，無我真正 curious，逐項物件我本 curious 的。我閣問伊是當，啥物來會使看的哦？伊就講個一擺，你爸做工物件，你莫去動的哦。講不要緊啊，莫管你。我家己佇邊慢慢聽就，聽吼，我手入去動者，黏黏，油油黏黏的喎。那時我舊我一陣，我毋知油欲切佗落。我毋知欲切佗落。那時我講奇怪嘛，毋知內面是按怎，因為我是純手入去摸呢，我無揪出來看，你知？了摸油油黏黏，我揪出來看者，欸，按怎按呢奇怪？邊仔的較深色，中間較淺色按呢款呢？我舉手按伸過去，欸，薄的喎，那邊仔這是按怎呢？會揪的抑是袂揪的？因為我揪淡薄，欸，會揪的喎！哦，來啊！你你嘛閣到底變過啦？哈？你媽嗰度啲邊一個？嘛毋知咯。我無看著我伊佇後尾，我媽是做 paperwork 的物件的，所以伊無看著我，伊誠無閒逐日佇邊做 paperwork 的。我就叫，會叫的喎，我閣叫者閣叫者，會閣較長的喎，超味好似啥物物件來？我欲牛攏都對是會死了，會袂袂牛攏都對的。哦。伊會開的，伊袂收都對的，你知？哈哈哈。我欲按怎好啊？我問咩？係啥？予伊媠媠啊，塞入去籠內面，塞入去伊的籠內面咯。哇！伊伊個手啊，閣是真正油的咯。哈哈哈。啥物色？啥物色的伊籠？ pink 卡，伊的籠我袂記啥物色啊，捌彼個 condom 是 pink colour 的。啊哈哈哈。最紅色的，真真正老。咁貴咁貴，伊是伊是彼個 Mr 教的吼。我毋知啥物票，我毋知啥物票，我看著的彼一個 face 是 foil 的彼種的 packing 爾。哦，因為無壓了的是一個所以我哈，所以我毋知講是毋是我的爸歹勢買貴啊，抑是去共人討一個較上做，我毋知啦。總之我就是開來𨑨迌，伊就是無太啦。你肯定你你無共你爸講係，這頭是 OK OK 啦嚇，會會啊會三擺還叫切好事啊，我覺得好似開拖，哎喲無去啊籠。伊嘛無伊嘛伊無籠。伊嘛無講電話本嘛，伊嘛講伊嘛講物件是對的，伊爸做工用的物件來嘛，伊爸做工，伊嘛做無的東西。伊無伊無講咩話，伊嘛講我對咗，你爸做工，我做無的東西用的物件來。做工是本，是本嘛，時候都時候。你幾歲啊？時咁歲？咁歲你去幾歲啊？時？我是應該是八九歲的可能，差不多按呢回事啊。我是大漢啦。按呢款講起來吼，係啦，彼彼個彼彼一道過後，伊就大漢了咯。欸，我未攏啊！我毋知啥物來，我毋知啥物來。哦，所以你毋知個哦。我見我三年咧，伊就知影是啥物來。嗯，伊就知啦。無無無，伊就伊就變紅了咯。真正大漢的時，我才知講，哦，原來彼個就叫做空空衫。哦，欸，等咱咱的社會無教這物件吼，啊，國家有教，有教嘛，伊囡仔會知嘛，是哦。嗯，欸，OK，你你你你，咱就是個有的嗎？啊，攏是咱咱才大漢那個知的，咱個才大漢那個知，細漢時爸爸媽媽都無講這物件的。袂使講咧，伊無應該，伊無應該是歹勢的物件的，because 伊應該是咱人 part of life 來的。 Yeah，part of life。 education 啊，這是叫做教育。嗯，欸，咱你講講，in case 講 in case 講，時時係人走去走去外口啊，精神病啦，伊特別予人知講下，你特別用這個物件，無會特別多，是哦。啊，我頭頭你你大埔會會你會然後講較濟嘛是講講啊，樣較濟嘛是 feel 講伊囝後擺會曉會家己會曉去揣。啊，少少啊，嗰陣時家己學的物件，這個社會社會教的。我頭一早看著是大學啊是啊，啊大我人的的 residence，我 residence 是 co-ed 的，所以伊捌伊的房間甲了本是 co-ed 啦。嗯。了我去房間時，我看著伊身啊有一個啊 water balloon，真正大个，長長的聲叫個木瓜呢，長長。哇！了我了我就真歡喜，你知無？了我去共阿媽包講。哎喲，毋知啥物 balloon 按呢好的，會堅甲按呢大咧，一件大間看伊講，你四三八，彼個是 condom 來。我講 condom 毋是誠細咩？伊講就是 condom 真正 elastic 的啦，會剪甲按呢大咧咯。講我係三八，伊個名我講四三八。所所嗱，你先看講下啦，local 的爸母無教講囡仔。我教我三幾歲才才學著。對啊對啊對啊。我十九歲，呀我十九歲，我頭到精神病，才知講予你叫。二十，sorry，二十是空空衫。哦呀，你頭一擺精神病時，無你才知講哦，原來我爸的拖內面就是空空衫來。哈對。哦。哈。真的。我可能，你若無讀 Form 3 的 science 咩？ Form 3 是有教啊？Form 3 ，yes。阮初中是無教，反正物件。欸，有教咩嚇？咱中學咱未有攏嚇。 Science private school 無教的。無，阮無教的，阮無教，阮是先生先生大埔先生講予阮聽。哈，對。對毋對？我我會記講，boss Form 3 的 science 無無講 about 這個咩 family planning。我呢隻是去到 form five 嘅 science。無本嘅，我係點？我有甲你講 reproductive，但伊無甲你講 family planning，有無講有講 contraception。 contraceptive IUD 嘅了，門就讀嘅。啊，maybe 無相吼，伊較叻了吼。人人人較少年的時，人較老人無。大我10歲呢。啊，10歲才10年清楚才細啊，知哦。10歲是 more than primary school 嘅 life 就。哈。無毋是，我甲半劍10歲是規個 high school 而已。 OK，等咱問別人看，咱看無相嘅歲數，金佩女讀著無，金佩無讀著咯，就我知。我甲半劍甜，我甲半劍甜是病歲嘅，捌半劍甜讀嘅是 kebangsaan，我讀嘅是樹人中學。樹人學堂。啊，樹人學堂。你讀讀中路嘛是愛讀 kebangsaan 嘅 subject 嘅，是毋是？對啊，無你要無讀嘅，無你要嘅，你考嘅物件上嘅。我我我我伊伊老師我有統考嘅嗎？伊家己伊老伊先生歹勢啊無教。啊，我 agree 㗎，我 agree 㗎，韓人講嘅物件，絕對是有讀到，特別有可能是伊，because 你是用你，人人人當人大無送人去 private school 做咩事咧？是 because 係個 language of medium，所以變做講你是用 Mandarin or English 來讀，特別 syllabus 是 actually 相嘅。上物件來嘅，我可以先生歹勢講，這個是空空空，然後你過來呼呼，水來就統考就是 SP，統考就是 SPM 來嘅，是 just 你無用 Malay 來考你啊，伊是 SPM 來嘅，伊 just 特別政府無承認嘛，我就講政府無。是台灣台灣呢種嘅冊喎。對對，台灣本當有啦。 because 伊是 certificate 是去台灣讀冊無毋對，可能馬來西亞政府較無好無去承認伊，but 伊嘅 syllabus 是 actually 上物件來嘅。我是講先生歹勢嘛，伊愛教。我講我先生家己 filter skip 咯，先生 skip 咯。你就講你無你無法無法講，但是 because 基本無做 review。你按怎啊？馬來文按怎講？馬來文按怎講？啊，我看到其他人係啦。馬來文講咩？馬來文 condom 叫咩？condom 啊？condom D O M K O N D O M D O M 啊？嚇？K O K O N D O M C 話 K 哦，condom 哦。我成個我成個無讀到喎，我成個無讀到啊！Maybe 你啊，點先是意思你冇是無啥？哈咪 class？哈咪 class 讀嘅 biology？ Form three 是 Form three 還是 Form four 啊？阿韓你知？係咪讀 subject 啦？係咪 subject？ biology 咯，biology。 science，這是 science。 science。如果我是 science student 來嘛，所以 I think 這個 subject 嗰時是在 form five 嘅 cover，I mean 有講到 condom 是 form five 嘅 cover。我頂到讀 form three 是，伊是 just 共你講講啊，reproductive cycle 啊啊。how babies are made 啦，你可能物件伊無共你講講 about contraception 啊，family 我人會有，我人有，我人有。 Even 啊，查某的 fertility 啊，做 measure 啊，伊伊人就伊伊滿有大喺冊內邊的。哦，啊，你沒有，那一個係啊，maybe 咱 syllabus 無相啊咯。對，誒，我記我 form three 我讀第一個哈，我讀唐人的 science 第一個教的是啥物二氧化碳，啥物一氧化碳的兩，然後你袂記啊？啥物啊？那是啊啊 CO2，哈，一氧化碳啥物？CO。我人個讀你知啥物哦？係你長的 reproductive system。哈對。哦，記得咧。哈，係你冇 cover。啊，你冇讀 reproductive 就是有讀，咱再講你 sperm 啊，去咧 egg fertilize egg 係你有讀，特別讀 condom 成個是我唔知，我只大漢兩個知 condom。我是我我講埋其實我 form five 是較有 cover 到這個 topic。 contraceptive。但 form three 呢是無有講到 reproductive，但無 cover 到這個 topic。 contraception 無講到啊，是講你按怎生，按怎三擺，按怎整咧，無共你講按怎包起來。啊，共你講按怎整三擺。共你講，你 sperm 入去你 egg，伊無共你講 sex 係咪是？啊，伊無共你講倒一個，伊共你講你花甲你你你你雞卵啊，可能。我就是講，我就是講，毋知是毋是先生定到時是歹勢，直頭講加起來是啊，有人家那種哼哼，是到底係哼哼，我無講出來。所以見到聽講講，伊是有領是 form three 嘅點聲，because 我會記我的 teacher 啊，查某的就 science teacher，有伊問伊問我人 whether 有 question 咯，了我有一個朋友去問，伊講啊，前三擺是愛放尿啊怎啊？了我的 teacher 有領直接去 explain，伊講你前三擺點聲的時，你的彼個 system 是無 really 嚇，伊無 really 會行的，所以伊就講查某啊查甫，伊 refer 查某啦，伊講查某。誒，查某袂，不是查某前三擺點聲袂愛放尿的咩？袂，袂，你袂。我本是捌問，我本是捌問過人一個一個 question。啊，你真係是特特人，你先知想，it's from the same area 嘛？啊，我捌問過人， maybe 人講，無，because 查埔是無相，查埔是無相所在嘛，但伊伊線是無相的嘛，查埔。對，特別查埔線無相，啊無放無放尿的線。伊 source 嘅，伊 source 無相，特別伊 go through 過你的彼個 highway，你的啊古古蕉的時是相一個。查埔不是無相，伊伊伊後尾尿尿甲整出來的時候，就是無相無相 exit 來的嘛，毋是？嚇，無相 exit。相一個開嘛，特別伊線是無相的嘛，毋是？嘛是相較查埔咯。對，but 伊相較查埔就是啊，相較查埔伊就是彼個啊咩哈？伊伊人有人有在查埔 erection 的時，伊會 muscle 捏掉伊 urethra 咯嘛，所以就使咱袂放尿嘛。對，嗯，伊換輪，伊冚去成間火車換伊個咧，換伊個輪啊，伊就壞啦，喺度換去，伊 muscle 塞伊個咧，空氣彼個。啊，尿扎到你尿道會空線去。按呢款啊，按呢款是毋是會使解釋講？查埔 erection 了，伊 muscle 整了，伊冚去，了查某無 muscle 嘛，了嘛是去問我朋友咯。我講，人查某人無 muscle，人會當就是啦，按怎？伊共我講，你袂，你往險是袂，你愛 have sex 的時陣，你是袂，若是你愛放的時，你是 before 你放，but 你 or after or after。But when you are at the moment，你袂放的。特別你你急尿是講放袂出。按呢款是毋是講 golden shower 是無 at the moment 咯？啊，yeah，golden shower。啥物 golden shower 是一個 ceremony 咯，伊毋是正正。伊是一個 foreplay 啊，伊是一個 ceremony 啦，因為伊毋是正正 key form 的點聲嘛。你 key form 的點聲你幫你幫住點聲，特別是講你是無硬點聲咯。無硬甲了啦。 Golden shower，人講 golden shower 是。彼個查某放佇咧身軀，伊毋是你佇哪正哪放，毋是。對。我意思就是講，我意思就是講，你去放的點聲，你去放的點聲，actually 毋是你正正海的點聲咯。誒，你海的點聲，你應該是無想著欲去放。伊毋是有想，無你會想，你放袂出，你會想，你愛 try 放放袂出。裡面講 golden shower 就是毋是無無 full 啦，無 fully，毋是伊毋是伊的 peak 咯，嗬，無無啊，你無達到個咯，對。裡面講意思是 process 裏邊一個 ceremony 啊咯。 From what 我看著會甲了 golden shower experience 甲了啦，it's a sex play。It's not a sex act, it's a sex play. 啊，foreplay is a foreplay 啦。特別無，I think 阿龍講的意思就是講，你欲你若是講是你 supplier。你是講是 supplier 啦，你是講你 golden shower supplier 嚟講，你嘛是袂使硬啊，你梗係 supply 照無硬甲了咯。人本在人查埔，人本在講，你有當時你硬點先，你本是會愛幫助的。嚇對，特別伊毋是去到你真正 sexually 真正 arouse 點先，你是放袂出啦。哈哈哈。嗯。我食攞的你就，搞到欲整的時，我去倒了者。啊！你你攞啥物？不是，是查埔。你家己。毋是，搞查埔有是會，我去放尿者使哦。我按怎你奇怪嘅？你無法啊？急尿咧？哈，急尿哦，查埔會喎，咩事啊？有當時嗬，因為我感覺到有當時是你若是你的 bladder 滿的時候，然後為了你問你你硬時，伊會做你的，伊熱著你的 bladder 咧，你感覺像欲放尿，特別若是講你真正真正歡喜來講，閣放袂出咯。你袂想隻久？你個吐緊隻久哦，反正個對入來就無乜去啊，就冚可以困。這個物件，你使我有當時我無明白嘅就，因為我有當時我看戲啦，我是無按呢款的經驗的，比如說有 prepare 嘛，所以我看戲人講吼，人誠愛彼個了，後來伊實在你去問伊講你厝有籠哦，講無籠啊，我當然去樓跤買，我佇心裡面想啦，我拄著按呢客嘅話啦，我去樓跤買起來啦，我就無悶呢係。欸，特別伊你會使會使會使配到對嘅嘛，袂咩？阿蕉啊，我我我 feel 到我 feel 到這物件是對呢。同我講話是是聲來，阿蕉嘅聲。阿蕉，阿蕉來，阿蕉來講。我情郎就女去啊。哦。哦，你是講你是講 after that 時候，after 你走去，無無無無，伊別就對來個先啦。無，伊就情郎伊就叫去啊。有啲人是嘅，喏，because 有當時誠暗啊。我嘛普吉暗，你等陣，我無出街。我嗱大家歹聽。為有個人來講，伊情郎是 actually 伊會單較久過嘅，because 伊無正正，you know，誒，trigger 著伊嘛，啊，無當著皮嘛，所以伊會單真久嘅。但彼個 feeling 無相嘅咯，彼個 sensation 無相。有人是空一空空白，空空空空空切。以前阿教嚟講，講笑啊，你就你就啊，無 feel。哦。啊，我愛共你講一個啊。啊。彼個人啊，是真正久的誒 invention 咧，咋？毋知啊。哦，history。 Prehistoric time, not prehistoric。伊毋是啥物用啥物牛的，用毋是牛，用羊的啥物啊？羊的皮，羊的皮，lamb skin。sheep skin，用的長骨，用的長個。伊伊是長還是伊皮？有票嘛？伊長，伊長，毋是。伊伊人是講伊用伊 stomach。King Henry 用伊 stomach， King Henry。哦。 Even until today 啊，滿是有羊的這個長的人個咋？伊人講啊，lamb skin condom。呀，真正貴。是是是 lamb skin 的，比比好穿。欸，lamb skin 就是伊 skin 毋是伊的 hide 啦，毋是哦，毋是伊的，按呢膠。是伊伊會長來。腹肚的內面。啊，三啦三啦，啊，伊腹肚的內。 Tapi 啊，King Henry 伊愛驚嘛，伊做咩事愛穿籠呢？無，because 有有你買的，有你買驚的。伊伊 because 伊誠伊伊誠笑嘛，伊人是驚講伊去白伊亂亂生嘛，所以哦，是伊去。 Tapi King Henry 有六禮波，就是因為伊愛生嘛，問題是伊把可能對，特別伊去困佮別个咧，別個唔是無的咧，伊人愛 protect 伊別個查某啊，無無數據，伊十八歲呢，伊六十伊六十禮拜呢，或者六禮是一半呢，10% 呢。 Because 有只有只清代的基本是安呢款，清嘅點聲，伊伊樣樣逐逐樣皇帝食飯，但是 usually 是 dinner 點聲，伊 dinner 點聲，伊伊 because 伊伊特別對，伊特別是人食飯嘅，伊袂使共伊袂使共伊某食飯嘅啫，這個是哦，because because 咪 control 咪做人 jealous，毋毋止毋止，英國驚係多。用用其實伊食飯一個人食嘅，before 伊食飯咧，伊太監伊是有那度淡薄淡薄嘢來 try。所以所以伊皇帝食著的物件，會就是太監當過的物件來，你知道？所以伊食飯點聲，伊太監就按舉一個盤起來，一個 tray，伊一 test 過了。我我我毋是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 ，我是講彼個牌，查某的牌，啊，特別空間啊，有一個牌的。哦，看得一個盤來食，哦，伊欲見名欲食到一個盤。哦，我見名房間會整得是三擺，OK。 Because 若是講彼個王，伊 because 我我就是講聽 dynasty 的 history 的時候，伊王啦。樣的王是按怎做？伊若是講伊誠無閒，有咧王真好的，伊毋是干焦幹的，欲做工的嘛。伊誠無閒啊，所以兩三禮拜無動著查某咧啊。樣太監伊會去 remind 伊的咋？你就講你誠久無去行房你的啊行房了，所以你就欲去，你去先袂使行嘛，所以伊就行牌予伊，伊就會喊咯。伊看著啊阿三六三，伊喊噗，所以伊免出聲的時候，伊就喊了，樣就閣再倒倒頭邊咁提。欸，這是可以個，伊伊可以經的是 randomly 經。可以經。哦，我我想講佚佗你你你有當時有當時有當時你七日媽去去跳跳跳跳，唔是唔是，有當時會 regret 的時候，伊伊伊經出去啊，伊講等陣，倒轉來。係咯，伊個在冚掉初一十五，伊就欲共伊的某行房的，初一十五。無得對，無得對。了過了，呀。是啦，特別初一十五是別人袂使的，就是王后的。特別伊伊愛賣是伊的事啊。伊家己事，對，伊但是伊共伊某，伊共伊某平面的啊，伊就賣的，伊就賣彼一暝，伊就是賣，伊甘願一個人佇冊房內面讀冊。係咯，伊係那個袂使共細某去十初一十五的時，嗯。伊伊樣做整，嗰時伊查某特別加增加，佮了抾甲清氣清氣，啊了用被單包起來，了捲起的嘛。所以了了過後啦，樣樣 actually 是一個有影正正是一個 ceremony 嚟啫。伊應該做嘅物件，伊跤變做學個咧好事咧就，了了過後啊嗬，樣佢問伊就，噗噗噗，燒唔燒？伊唔講愛燒，還是莫燒？愛燒咧就是講予伊生囝，莫燒咧就是莫予伊生囝。所以就是講，對，伊欲搶走去嘅，所以啊，這個入去查某寶寶會搶啊！對，伊欲共伊 massage 就予伊袂受驚嘅，就，because 有當時有當時，哦，這個嗰個是這個就是，係咪是 politics 嚟？哦，伊係錯，伊愛生予伊的 sperm 死。這是對，佢會講 massage 就，快艱苦嘅就，快艱苦嘅，查某會艱苦嘅就，所以係查某艱苦嘅，嗯，係了，查某會艱苦嘅。伊係錯沉水啦，伊轉去內面咧，伊清予伊的 sperm 出來咯。嗯，伊閣愛咕嚕咕嚕伊啊，咕嚕啊咪，按怎咕嚕？伊伊彼個查某愛去共皇帝睏啊，伊愛。頭衫頭甲了了了，咕嚕佇伊的被單內面，伊較下佇伊的皇帝房間啊。你伊驚講伊用用燒刀，還是燒啥物物件去刣皇帝嘛？伊頭毛嘛是袂白的，你知？有頭毛伊連指甲都欲鉸掉的，指甲都欲鉸掉個了的，哈！伊驚講伊袂傷著伊哦。對，伊就 make sure 伊袂傷著伊的。所以 actually 啊，伊皇伊伊共皇帝，伊 actually。對伊共皇帝啊，actually 袂使做幾條挖的物件，袂使的咋。哦。人不袂使本的，伊佇變成去，你今日會使睏掉呢，你袂使叮當的。哦，所以伊想伊伊想是，啊，所以伊想個，哎喲撲街嘛！伊想個食，伊伊想食 transactional 啦，伊毋是講什麼 transactional 的對。對，係了啊，有咧是 political 的咋，伊就是講，伊講伊伊講吼，愛燒莫燒，伊講莫燒，伊 actually 有可能是有一個 agenda 的，伊就是講，這個查某是 one of the ministers 的查某來的，我就是莫予伊生囝的，莫予伊生囝，哦，伊就是莫予伊，有當時伊伊予伊把握伊莫生囝，有咧就是講，伊有影伊真正生著大埔囝的話，伊有把握的咋，伊就是莫予伊生囝的，伊欲試掉彼个 minister 的，這個叫做 politics 來。欸，按呢款啊，你彼時嘛是無 condom 按呢款的物件咯。有，怎麼就講咧？有嘛？你你特別無，我是講你用，伊是講做咩用無用，用個無用咧用。因為伊會傷著，伊會傷著皇帝，傷著皇帝的爛蕉。哦，所以人莫做按呢款的物件是，因為伊彼個按你按怎講講本好啦，你白甲按按彼個樣叫做靈筋，嗰就靈的筋嗰就，所以伊白甲按伊會傷著，人莫啊，人莫做這物件，所以伊甘願予彼個查某艱苦的。哦，所以有時佢死查某，因死落去予皇帝去情郎的。啊，對，伊莫莫報伊責任是把手查某去。啊，伊莫啊對，伊莫傷著彼個皇帝嘛，伊甘願予彼個查某艱苦的。你若是講伊莫弄啊，伊洗洗洗洗袂清氣啊，伊個條件來講，伊會會出事。條件咯，會出事啦，就出事啊！無就對咯，看咗按怎按按怎按怎哦，你去怪啥物怪彼個 auntie，還是怪啥物咯？物件做無清氣咯。欸，怎麼講？伊本予你落囝，伊若是講莫予你生。伊本予你落囝本，就是莫予伊生囝嘛。你所以伊無予伊落囝本，伊無光明正大講叫你去落囝，伊啊。伊予你食藥的，啊，予你食個你，伊予你驚無去就對咧。哦，欸，反正吼，你講你，你講這是啥物清 dynasty 啊？清 dynasty 加尾一個，加尾一個 dynasty。哦，啊，欸，反正反正反正我欲這特別的錄音是叫你起來講你清 dynasty 個厝個厝，個數，我真正是清 dynasty 的物件。古早故事。樣樣是第一啊，第第濟按呢款的 case，特別樣的囡仔個了袂無長命的咋？你個是樣幾條啊？無長命個咧，對，有咧15歲就欲共𪜶生囝咧啊，樣真歹命的。欸，咱講到對玲瓏，欸，毋是玲瓏，毋是玲瓏，毋是玲瓏，蘭嬌龍，哈，蘭龍。特別欸，你我想到另外一個名叫做空空龍。欸，你若是講伊龍，敢若是空空啥物，空空啥物，咪是叫空空龍。嗯，你會使閃驚龍咯。閃生驚，閃驚龍。欸，特別，若是講你，啊，這袂使叫你，你係咪安全度？安全數本咧，你是你是你是華語講的咯？華語講你使叫安全安全龍。無有兩種，有兩種，有使叫安安全套，你使叫安全套，不是你叫做保險套的，台灣是叫保險套。哦，保險套。對，因為伊毋是為著生囝無生囝，伊是欲予查埔佮查某安全，所以保險啦。哦，對啦，咱咱咧福建話按怎叫咧？龍，咱是咱叫蘭椒龍。叫龍呢？咱叫龍呢，特別講空空龍，人唔知啥物咯。對咧，咱人蝦米龍咯，蝦米龍。是咯，你蝦米龍啊？咱特別講就是正三擺龍，佮還是空空龍？小鋪龍。蝦米龍？蘭椒龍。蘭椒龍就 straightforward 咯。有無咱較書本的事啊？咱特別講啊啊，行房龍啊，行房龍啊，行房龍會使無咯？誒，這個行房就好聽啊！嚇，行房對。行房是只書本只優秀的叫法咧。行房龍。行房龍。我咱 by the end of the show，咱就會 decide 講，咱愛個芬蘭福建按怎講，特別咱免咱免講一個啦，咱使講蝦米本會使接受咯。啊啊，空空空空龍，就是講空空龍嚟意思啦，你空空呢？空空龍就是你得搭你嘅搭你 condom，佮你有 number 嘛？我捌學著空空一、空空二、空空三嘛。就你若是伊成個人講 zero zero X，嘛是叫空空龍。以前我毋捌看過查某的時陣就款起咗。即係 dental dam 呀。哦，OK，愛知哦。哦，查某的 condom。哦，查某的 condom 是，哦，無相無相，伊毋是 dental dam，你講的是。嚇，所以你欲 insert 時，你就愛轉伊伊 into 一個 figure eight shape，所以伊較細，那時你較限制去，那時你較 deploy。哦，我知，伊成個人彼个食車欲食日頭的彼一種的物件呢。你壓壓掉的啊！無啦，伊伊是 basically 寫一個 tube 按呢款，OK，然後伊 at both ends 有一個彼个叫 rubber 的 ring 的，OK，so before 你欲 insert 的時，你is like 你 just 轉開。等我揣下 female condom，等陣我 search。然後你開，啊，然後等一下。我哋乜用過啦？等等等等，我我做 incognito 先，無可能我 search 實咧。我 search history 嘅定，new。哦。特別你 search history，我無 surprise 嘛。我看著你物件，我未 surprise 啊。我就知講你是啥物。我未未伊未出 incognito 無，我無 incognito，欸，我 search incognito 啦，我未 search female condom。伊人講嗰個查某穿的是較安全，because 伊有影 protect 著佮了 skin。 Yes，真正大。 because 伊伊哦，伊包了穿穿了毋知會艱苦，查某會艱苦。我毋捌穿過，特別 apparently female condom 會 reusable 的，會使用。嗱，攏看著哦。哦，他們是查某的啊？你個大咧是啊？呀，啊，這大。伊伊包了外口個了。欸，這兩地物件啥物啊？伊會 feel 著，伊會 feel 著。這兩地物件啥物來？行行房咧。我講伊內面有一個有一個彼個 ring 的嘛，有一個彼個較定的 ring 的。這 ring 有啦，ring 是在頂面，頂面是一 ring，所以掉落上個人下車，你都欲按呢壓者轉者，所以伊個伊個入去入去啊是，我毋知怎 deploy 啦，你有 remote control 要掟者，噗開者。我一直開啊，查某就歡喜哦，一直開就，一直歡喜啊。你是有成個人個咧，人車 remote control 掟者，嘟嘟。OK，等陣我去看看。啊，怎我毋知以前藥丸呢？這邊啊落地，我毋知啥物來。啊，等我看下。Men also favor female condom because men 做工數，大波比較本大。有時是哦，講得對。第一條的，這個是第一條的。哦，然後伊个伊个籠是到底伊个伊个 ring 是到底佗位啊？到底伊南邊？哦，外口。內邊，這愛係內邊的。嗯。無，他們是有內邊的嗎？ John 啊，你舉起來是伊伊伊伊阿摩古那邊有兩個一個物件，彼个物件是啥物來？佗落啊？有 beige color 的啊，伊白色的啊。這個咯，我毋知咯，這是藥丸的呢，曉？哈哈，了按呢我嘛是 guess 就嘛會疼。毋知等我揣看。我講條我。哦，那那那那，伊假如按怎用的這，OK，來。啊？Female condom use，OK，來咱看。喏啊，咱個 education 啊，咱本來學，欸，等陣看。有趁有趁買哦吧？你馬來西亞有趁買哦？哦。阮當有誒。欸，這像哦。伊應該是入去的咋？伊 deploy 入去內面是入去，彼個生件到位啦。嗯。哦，就會下毒，啊唔是下毒，伊係自己 and 點講，伊嘅 success，伊嘅 success rate 應該是真懸嘅咯，就是講伊有影真正會閃閃嘅咯。哦，嗱，伊講內囊我看到啦，內囊嘅這個，伊是頂面大坑、細坑、細坑嘅囊是指起伊頂面 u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 terus 嘅位，差了 uterus。伊會掉佇內面嘅哦，所以伊樣 Q 出來是破嘅咯，哇！佫一半掉佇內面咯，哇！伊運動伊嘅 material 是真好嘅咯。哦，伊用伊咯就。哦，applicator 咯，嗱 applicator 用用嘢殺起去，然後冚掉，OK。但所以會使用幾若擺嘅 female condom 就是。哦，insert female 伊會 feel 到，伊會 feel 到物件咩？伊會爽咩？你看，伊薄嘛？伊薄啊？你嘛是想咧？查甫嘛是夾 condom 嘛是 feel 到物件是？特別問問題是查甫較無爽嘅就 feeling 啊，較無爽嘅就較無爽嘅，無用是較爽嘅。對對啦。特別特別用用無特別用嘅話咧，你毋是無爽，你是較慢爽，係啦，你會爽無講真啊真啊爽嘅，你會較慢啊，你會打翻個鼓咯嚇。伊是較較 muffle 嘅款，啊，伊較打翻個鼓咯，較麻較麻淡薄嘅對。嗯。你袂講嗨個真係嗨種嘅咯。馬來西亞係咪 brand 查某嘅？啊，出情啊！這你看啊，個個看。嗱嗱嗱嗱嗱。我看。哎，做咩看個人嘅？你看。哦，奶頭是叫做轉嘅。哦，誒，個看可情啊看。淡薄都夠嘢看看可情啊。誒，淡薄食用情呢，播咁甜我都講過啊。但方只減肥就數之前。誒，減肥嘅時候數。淡薄食用情呢，我捌寫過，我捌教人寫過，我穿淡薄嘅 experience，食用情呢，其實。我無你講，我無你講，我對講 female condom 過來是按呢。講係參考情。哦，伊個一個 sponge 喎。哦，幾大種啦，伊愛伊是 spermicide 喺啲內面咯。哦，誒，咁貴你會買到嘅。Lazada 有咗，我看到 Lazada 有咗18塊呢。中國 brand 嘅我唔敢買。哦，是邊度係中國 brand 嘅？我知，美國美國啊，是美國啊。嗱嗱嗱嗱，這個伊這個有影有這個彼個落地物件，啥物物件來無？對，落地使藥丸啊，可能毋知啥物物件咧，maybe 也未開過。較白較硬啦。我真 curious 有呢。 To be 我諗其實學到啊，OK，咱袂使講人招狼啊，人哋 condom 乜事，咱未見過，我未見過 female condom。閃驚狼。閃驚狼啊！安全狼啊！安全狼，保險狼，保險狼我話世界好聽。特別保險狼是上個你去咧銀行嘅時啊，你去咧保險箱嘅物件時，以後你一個狼，第一條你保險叫保險狼。誒，有影掉我 Lazada 係中國 brand 嚟咗。我買，我買，我看到。我買。你驚講，你驚講，驚講失敗啊！驚未保到。我驚垃圾。好，傾 Actually 買買那款，actually 中國貨真濟真好，真正有 certified 嘅，有真濟。這個太 private，誒，用啲辛苦嘅。我講我家庭中國做嘅底褲，特別這個是直接內面嗰度，內面爛去，怎看袂到嘅咧？因為無太用我死。特別不看啦。 One child policy 啊，按呢成功。哦，對哦。好啦。嚇，有可能。哎呦，狼喎！伊成功未必是查埔的嘛，毋是查某的嘛，不如我是愛買查某的。 Actually 有當時我無明白，樣嘅彼個 copywriting 嘅樣 campaign 講，你若是講你愛伊話，你就別用。Because 我無明白一點咯。Let's say 啦，Let's say 講是兩翁某來嘅，查埔無佇外口時陣來，查某本無嘅。按呢款嘅話，樣無需要用嘅嗎？就毋是講你愛伊，你就應該用。我常常看到，因為愛他就帶上他。有按呢款嘅 campaign 嘅 slogan。這是 maybe 也未 committed relationship 哈。哇！我唔會 girlfriend boyfriend 嘅呢物件。 girlfriend boyfriend 我無會。舊因啊，你你過來。你是就是講愛生囝嘅人故事哈。我同你講啊，舊因啊毋敢買，按呢貴。我同你講啊，我家己貴，我無拍算。愛驚啦，但我毋捌買咗，啊你規規有影的，算起來一個籠啊，誒，這是無辦嘢嘅，無辦嘢嘅。哦，無少對嗬，尤其是成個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 金配啊，金配講，唔係，係錯嘢。是是我老婆，我共你講，你知講你翁無去洗衫困，你知講你某無去洗衫困，你 protect for what？無無，伊伊買細件，有啲人買細件，伊買件啦。啊，OK 啦，你無想。你是你是無想，特別若是講，若是講你是愛生，若是講你是袂生、買生，還是 whatever 啦，你就免。是咯。啊，嗰一項，大波會使做 vasectomy。忙啦，vasectomy 是啥物？講下去白白大啊？白大啊，白啊你大波的，啊你大波白大。 Vas deferens。係你係你 sperm 出嚟。 Vas deferens。係咪 vas entrance 啊？你講咩？Vas def vas deferens。 Vas deferens。係你是。啊！我我會共金佩講講，誒金佩若是講你講你你你買買 condom 啊，你你愛我叫你免鐳的。唔係笑，我唔是買袂起，我是毋敢買爾嘛。無，係你我我叫你 free 的。你特別 free free 有咧，國你啲個無呢好嘅毋是？中國的嘛。我唔知啦，而家說我夾佢 free，係咧我幫我買本嘅，我 compare 啦，飛到 free 嘅時候是。來來來，我哋都講者。我唔知亂，我唔知講佢按怎啦。But I mean，咱這邊是 actually 是相的。The one that 伊予伊予 free 的，and the one that 伊 package out to 賣到 supermarket 是 come from 相位的。對對，伊是 actually the 賣。伊予 free 的，actually 個是說伊舉來做的做 QC 的 batch 咯。嗯。其實咧，舊應咧紅寶咧是無物甲用一個籠的講實，你明白哦？嗯。因為有一個想法就是，舊應啊做咩事，閣欲穿籠，莫驚嘛莫驚爾啦。我第一屆嘛扭 handbrake 爾啦，扭袂赴甲來拍碎，啥物事欲去穿籠加一個工。有有有呢研究咩？你你先食。我共你講啊，我我你研究。會有的人會。我之前你翁，你是叫 handbrake，我直頭罵你啊！你是一個查某，你大人，然後你翁 Q handbrake 會使哦。嚇！你有的查甫會驚，無咧講。你你你無爽的咯，Q handbrake。我就是把路欲共人寫 Q handbrake 的故事。點解我家己吼，我袂教伊，我嗰時拍拖的時候，真正凄慘的，就插杯欲買一個籠啊，伊就欲佇北海搭摩托搭較大數跤去買了就，啥物事？因為人的人會著伊的數北海。哦哦，人就知講騎車了，哈茫哈茫的查某囝就佮哈茫哈茫有關係的，那款爾。所以誠凄慘的，欲整一個三擺吼，伊就欲去搭摩托，搭甲大數跤去買咯。了閣欲慢慢搖，予鐳慢慢收一個，閣搭摩托對北海的那款爾。了欲整三擺時，就欲問，你有準備籠無？有，OK，媠。了有當時吼，敢若風搞我無籠喎。按怎？我講你叫 handbrake 就對啊，我無插銷。我講你若 handbrake 無叫出來著輸，你的跤手著拍對，阮無我的事，我共你講。啊！你你你拜你你你你拜牌咩？誒，對，你你你 Q handbrake 啊，我你你插會本是好料哦，伊好若是按呢 burden 按呢 pressure，我一頭袂啊咯，我袂起啊。所以會 Q 啊，你無看？你你你特別會記了，你特別會記，你 stop。你特別會記了。我16歲共差不多誒，到到幾歲哈？到到差不多29歲，我甲夠用。等下，2001年，共差不多攏16歲就，你十六歲就白白咩？對，我十六歲就白白啊，十六歲就正三擺啊。哦，你困去啦。哦，哇。2001，2001共伊做一個到2014年才夠用，所以這個按呢長的點聲吼，若是講無籠就是叫 handbrake。哦。嗯。是搞 control 呢？叫 handbrake 就行講嘅咯，我老實同你講。冇誒，冇啦，會打波 100% 呢。啊，對對對，because it's sperm 出來。 100% 呢，嚇。 Yeah，無無，我就是甚至時候你叫 handbrake 啊，it's actually is a security blanket。你你伊伊無講正，伊伊毋是 100% 啊，百巴仙。你用 condom 不唔是 100%，你 Q handbrake。 condom 加加7%嘅，97 嘅。無，OK，是講你愛用 Q handbrake method，你就 combine with another method，which is 你再你使。Before ovulation，你會使做。誒，但係我就未曉嘅啊！你睇你細個按怎看咧？識教我一陣啊！查某嘅細嚇，查某嘅細個，查查某嘅細個係咩？我啦係，我第13日特特特擺是啊卵出嚟，我會知。所以第33日就是咁樣，逐逐月節嘅第33日啊。逐逐月節，OK。你那是有2個月時咧？等陣等陣，我同你講，伊細個是算 from 第一日你出 period。 OK 來啊！你袂使講23日來算嘅，你愛哦。人會使講無相嘅。 That's why 咧，我 iPhone 有一個 app 誒，iPhone 有一個 app，natural app。 iPhone 有 app，當今隔了有 app 了。但係較久你是算咧，曉你知講你 cycle 是幾個日嘅？Because 你第一日是你出 period 嘅點先。 OK，你 sister 就是算起是你來紅啊，一日算起。對對，That is day one。因為是 for me 第13日，day 13是我會 ovulate 出卵，所以出來卵落來。應該我你知這是我知哦，應該我有 cramp 嘅。哦。啊，我有 cramp 嘅，我 mother 們是想嘅，有 cramp。哦，你 physically indicated，你成個你身軀嘅，你講講你出卵嘅時，你生卵嘅時。對。啊。會 cramp 會 cramp 會疼，所以有嘅人是講無遐爾疼咧，有別個 method 就啊就就係講地方嚟。Because 佢哋 science 冊，我講我嚟個我人讀佢哋 science 冊 PMR 時，伊有甲你講啊，怎尿你 mucous membrane。哦，講講講講，我咪學者。係你查某你白，伊出來你白接啊。係咪白接？會 Q 嘅是呢？白帶。你是出白帶咩？逐逐個月滿出白帶咩？白帶毋是青物件，是你。白帶，伊毋是白帶，伊上較亂打波，有當時。哦，是啊，伊毋是白啦，伊毋是白啦。伊是 mucus。 mucus 出接啦，接接。伊是。伊是青嘅，是是白。哦。都煮白的時，煮 sticky 的時。哦，I see I see。伊會 Q 個只長的時，我會記，你知件事，我上一次有有消音的時，有一個有一個知呢。哈哈，因為我唔知啊，就 Q 那長，before 斷的時是啊，淡薄 fertile 咧，伊 Q 個真正長的是真正 fertile。哦，欸特別你我問你啊，這你按怎去舉的一接的？你特別去拉拉拉只？伊都特別接去㗎咩？還是到底外口冇有了？免到外口出來。你是平常時逐逐個月逐逐逐逐日本有淡薄黏黏的，還是因為我毋捌接觸過數？你逐逐個日本逐逐日本黏，還是你特別搞搞你 fertile 時間出接？啊，我點時時間，佢哋毋知 3 days, 3 to 5 days before and 3 days after 嚇。哦，所以你免去學伊，伊是到底外邊就有了的，你免接起來。嚇，伊大隻我 entrance 呢。哦，所以你當得伊淡淡淡薄咧，你當得你出來看伊，test 伊的伊就伊就等，實個人食咧 Korean 的 hot dog 按呢拖紙先來看伊，伊。嘅有想嘅，有想。 Actually 是無記你的。like OK，你想流片對，對對對，但伊的 colour 真清氣的，it's very clear，伊成個你用 condom，你用彼個彼個彼個啊咩啊？成個 OK 打波咧，打波，伊成個 pre-cum 呢啦，打波。啊，伊成 KY clear 乜啊，了最主要當時有較白的咋，I mean 有一個 colour range，有 clear 白。 OK，所以你看到了，你是你念到咧，若是講伊若結來講，that means 你會拖只長咯，成個你迄個莫做啦，紙嚟拖只長。有陣時你去幫助的時候，你坐佇彼個。入埋嚟一條條。你本來啊，你本來看到伊落落來長長。哦，伊 drip 落來。哦，我想講你黏掉你舊已經濕的，對對。啊，欸特別無，欸，你是小結滿袂咋？係咪嘅？小結滿面是 fertile。哦。小結啊，拖是別的嘛。哦，對，也對，這個。毋是對呢。哦呀呀，所以若拖若長是若好，伊特別傷清嘅，伊就慢慢就伊就袂 form 一條線，然後傷傷結嘅，伊個會 snap。哦，所以你你袂 fertile 時就是拖著誠長嘅時就是 fertile 時，好生囝時。你是 most likely 你 ovulation 嚟別。哦，所以你會生卵，你會你有卵啦，就是講查某身軀有徛卵。所以若是你欲生囝時，你就是欲等到你第 fertile 時來行房著。對，特別你你若是愛知第 accurate 咧，你就欲用 temperature。哦，啊對，係咪 probe thermometer 啊？啊，你你 take 啊，伊叫若是你你去看 doctor 啦，你愛去生囝時啊，伊有問你係嘛？我兼佇講嘅，伊有你 doctor 第都問你，甲了一個甲了咧，but 一定著叫你舉一個一個特特字，take 你 temperature，and then after 30 some days 了，伊就會看你 chart，伊就知講，你若是你 ovulate，你 temperature 是啥物物件？哦，等陣我問你，你講 take temperature 是 take 你薄薄 temperature 是 take 你頭？你你喙啦，你啥物身軀的 temperature？哦，所以 body temperature 呢？哦，你講 take temperature，我想講 take 你 probe thermometer 特別查住你薄薄。啦，喲。你講 first thing in the morning，你一醒時，你你你莫做半項，你一醒 first thing in the morning you take your temperature，然後你寫掉。所以若是講真有個人會教𪜶啊，伊閣袂生囝來，這個我是問人啊，人教我教我講啊。所以有陣時你有個人 ovulate，伊逐逐月子無相的喎，有咧。所以你若是講你你過哈無 regular 了，你 doctor 就叫你 check。你 after 看 3-4 months，after 6 months，伊就會知講你 trend 是按怎樣，伊 count 伊 consult 你，啊無你了誠濟鐳嘛。你去做 in vitro 啦，做啥物鬼？伊啊哦，欲看你 ovulate。啊，伊 check 過逐項了時哈，伊伊伊伊閣來想一個辦法，what is best for you？哦，對，係你是叫 basal body temperature。啊，對對，basal body BBT。哦，係你真正準的，你你身軀較熱淡薄呢，伊就知。就是生卵啊。嗯。哦，OK。伊毋是生卵，伊是卵落來出來。落卵，因為已經有誒。是嘛？而且水上較生卵本咯。對。了，像有個人啊，伊愛去 in vitro 還是伊愛去伊愛去 harvest 伊卵趁時的時，伊有共你講嘛，because 我古早毋知嘛，伊人一一頭拍電話講我今日袂來啊，because 我的 temperature 高，我著欲去 doctor 嚇，來著欲去啊。哦，嗯，OK OK。嗯，啊，而且特別我特別欲講到啲係你你啊，condom 有無相款，無相款，無相 style 的 condom 啊，咱無相款的誒，這個囊，係咪諗欲講咩平安囊？誒，毋是平安囊。啊，平安囊，保險囊，保險囊，平平安囊袂歹聽到，平安囊。成個人講拍平安針啊，平安針啊，啊情平安囊啊，啊情平安囊啊，所以人會人會拍咧，無啊你無相款，因為頂當時有有人講講馬來西亞有一個票誠出名嘛，樣做成啊，無相 style，無相 style，無相 flavor，是無相款的囊的。無相 flavor，無相 pattern。 flavor 我毋知講做咩是 flavor，按怎會成個 popular 呢？做咩是 flavor？ OK，有呃有有呃，就是彼个 brand 啊哈，彼个利毒彼个 brand 啊，有一個細盒的吼，是敢若三個爾，就是細盒盒入面三個吼，有三種 flavor 的，你知？有香蕉、strawberry，那個一個青色的，我毋知名。哦，青 pandan。毋是 chocolate。 pandan。毋是 pandan 啊，黃青。是 mint 紅 strawberry 黃的是香蕉，青我袂記啥物啊。是 mint 哦，薄荷。毋是，我講是 mint，是 mint，毋是 mint，欸，mint 會燒死薄薄的，係咪？落落。是啊，係 mint。我前上擺的時候，我就是感覺講吼，有彼个 mint 吼會閣較爽嘛，是毋是？啊，結果我去蜈彼個紅油 spray，毋是 mouth spray 去霧落去啊！哦，一擺走著索，我頭咪這個，一擺著索，一擺著索。不，係你是 because I think 是 alcohol。because 你若是啊，alcohol 對，對，有 alcohol 伊閣有 mint 的素，說哇買，好，一擺著索，一擺著索冚掂，哈，之後冚掂，了了伊的 flavor 吼，有影真的是真正芳，真正芳的，你知？特別你你是按怎芳？你你是講你整條上擺是伊味出來啦？無無，是 before 整三擺是你會味著。特別會爽咩嚇？我報會味啊！我哪使，我哪使。無無蝦米特別的是講伊有味爾。before 你整的時，你會味著香蕉味。但你食，你會食著伊，伊又食，攏食著，捌食過伊的籠哦。不不，按呢，伊油油按呢，我無啦。我逐擺想講 flavor 是食著是有伊 taste 著伊的香蕉的味，你知無？我是三八，但係無夠按呢三八伊 condom 來食過啦。特別你你你是做 nasi lemak 味咩？啊，都是我捌聽過。我毋知喎。這出名的，這間馬來西亞，就頂日就咱 Clubhouse 時講過，毋知轉講，咱是個時候就試起來講咪講 Clubhouse，無無講一個一個啊啊保險籠的咯。無 OK，彼個 flavor 的 OK，actually 你會使 actually 係一厝的，OK，你 as 用 as 一個哦，for blow job 的 actually 會使的。哈，blow job 會講到嘛？伊無像的啊。無，I mean 你會使彼個彼個有 flavor 你會使寄來做 blow job。哦哦，特別伊有 flavor，伊是 flavor 是伊味加伊 aroma，加是伊這隻 taste 冇有彼個香蕉的味。我捌用過。我 experience 有有有伊隻 artificial 的，哦，伊有彼個味的。 OK OK OK。哦，所以哦，OK，有有 at least 有伊味素個本咧，佢哋咪食到成樹林味，然後那個油油咧。伊隻 artificial 的啦，伊伊你係係你你會知講講這是 artificial 的。哦。你味就知講是 artificial 啦，這裡。嗯嗯嗯，啊啊，袂使講咧，袂使講，你欲講咩？伊寫伊伊寫咯，客你淡仔 nasi lem 啊， nasi lemak rendang 咖喱。咖喱有熱熱有三有隻咩？cili padi，cili padi 的籠哇！我嘛就去曉曉，我嘛就去我拄看有這個 flavor，我毋捌看過，就我只 suka 去飲這個籠。榴蓮不有啦，啥是講人講榴蓮不？咖喱啊，無，毋是彼個啊長毛。榴蓮。這個票頭啊，馬來西亞應該是伊个 packing 第水的籠啊，這個票。伊个我知伊个票頭，伊個 nasi lemak 愛曉是包一包啥一包 nasi lemak 那三個。無啦，什？伊個 packaging 開起來，會使哦嗬，按做 food 的，你香蕉是白一條香蕉啊，落佇內面伊香蕉的 flavor。flavor OK 了，佢除了 flavor 呢個係咪無相的？伊個。 texture 咯啊，texture texture 是 texture 是 for 穿查埔穿的，還是 for 查某 pleasure？I mean receiver 啦，not necessarily 查某。 Usually because 你會 bottom suka 的嘛。毋是講查某呢，real 講 receiver 特別。 receiver 對，receiver 對。 So really 感會感覺著咩？會感覺著的。感覺無著。哦，有 friction。你都欲買，你茫買彼個啊？哦，friction。我想你茫買彼個 ridges 啊，你都欲買 porcupine 呢？一個一個一個。啊，我捌看過咗，有一個啊哈，伊 at the end 伊無伊滴的位啊哈，有啥個彼個雕虎的物件，邊仔的頭啊？哈。哦，特別特別伊無彼個邊仔咧定啦，伊是。伊是 silicone 哦，伊 latex 做的。係 latex 做的吧？你睇你我聽唔見，我聽唔見。我哋揾嘢就掉 G spot 咯。哦，伊 Google 的頭，揣揣著嗎？Google 的頭個揣著你 G spot。頭伊 GPS 頭搞起。 GPS。就邊對呢邊。啊，我講彼個你有個人穿這個籠嗬，是用成個 allergic to 這個 latex 樹靈的，所以人特別穿無適彼個籠啥物 silicone 的籠。啊，lambskin 嘅咯，個係咪個？哦，毋是，哦，無無無無無。哦，所以你就欲穿 lambskin 啊，lambskin 的誒，這個伊個保險懸哦，上還是上哦？無啦，伊伊人講嘅是你愛用 lambskin 咧，伊叫 the best thing 是你特別用 spermicide。哦。 Yeah。哦。 Tapi 伊 lambskin 出來像像嘅哦，伊會型。伊人講 lambskin actually 是地霜啦，我是毋知啦。哦。我我是我感覺佢你哦，我感覺佢。 After 我18了啊，阿媽爸嘛叫我去 sex education 咯。University 是18咧是，你知影 university 特特到 orientation 嘅時，特叫有 sex education 嘅嘛。了我伊講我呢十八，我特別去咧 sex education，我嘛去咯咧，嘛教你我款嘅物件咧，我是聽到我講若是你愛用 lambskin 咧，you should use spermicide 嚇。哦，嚇，lambskin 冇被 protect against STI 咋？哦，because 是 organic 嘅數係。伊 pore 伊有 porous 啊，伊 porous。 Yeah，所以伊伊伊甲你講，yeah。你若 HIV herpes，哦，所以伊個病，伊就無咪安全啦，伊無咪安全，伊伊個你伊個病，伊會炸 sperm tapi 伊會成個 virus 個是伊會炸 certain 病，伊伊伊會過啦。哦，that's why 我感覺，按款嘅物件夾真好咯，because 要夾你嘛。我毋知 lambskin condom 按怎嘅，等我揣看。是買生囝，個是 STD，個是啥物咧？又分別逐項，又分咯，所以我感覺 was very 真好啦，我去了學到真濟。哦，actually 人講 lambskin 是底上嚟無情嘅。啊，對，底上伊人講底上底 skin，and that's why 伊伊伊講咯，伊講啊，想想哦。啊，伊人 Tapi 我感覺個你都知知做。係咪數？誒，嗰啲精神病有一個搖啦，一邊。你做做，你正正正一時佢等咩呢？哦，因為我計數未試做變咩？是哦，毋知我感覺個你啊。哦。 Tapi 較久嘅人是用 lambskin 嘅咯，較久啊，較久嘅人。咦，actually 怪，伊看起來像個普通嘅 condom 咧哦。 And lambskin 伊無伊伊無伊無咩 elastic 嘅，伊 that's why 伊講，伊驚講流出來啊。哦，I see，伊袂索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 ，對。呀，伊叫你用用 spermicide。啊啊，閣有一項我淡仔看到，是講你 allergic to latex 用 polyurethane。哦，啊，那我看到啦，這個講，啊咧，伊伊有有有一個穿嘅。啊，對，像個 jari 啊呢。嗱，伊像個一個手呢。哦喲，這樣個哦，喲，啊，你食個牛的拎嘅呢？你。哦，對，食啊。啊，食手，食手的。這啊。食牛，食個牛的。哦，我這咧等下啫，這個。我而家咧有 rib 嘅，就得嚟。現在用關掉呢，這裡。這裡無算 texture 啊，無咁啲。等我揣看，按怎 texture 叫咩？texture condom 啊。啊，texture 個 rib rib，但係你大媽是 rib，R I B B E D，rib。啊，哇哇，真㗎。texture 唔知哦。哦，哦喲，這個啥咧？看者。榴蓮的呢這。得咯，食嘅喂。喏。啊，對。啊啊，對，這裡是這裡是小 vibrator 用的，這裡是哦。哦。哦，這裡是，這裡是啥 plastic 啊？你看你。那那那那，不。是搞個 G 啊啦。我同你講，這裡就其實真正爽的，袂死的是真正爽的。軟軟的啦。對，伊軟軟的，伊 wrap 甲你。伊叽嚕叽嚕啊，那呢啊，嚕。對。背嚕背嚕。擺我後尾我買的時啊，是掉佇買買按呢款的。 Tapi 我我毋知啊，大波我看到穿嘅我嚇到啫。伊無按呢明顯的啦。成個哎呦，死我姑姑姐變做 cactus 去啊！無，阿 John 伊伊成個 Iron Maiden 按呢款。啊 no，嚟嘅。 Because 嚇到啫，看。Tapi 爽啦，哦，嗱嗱，這這個這個無呢 extreme 嘅啫。這呢就無咪無咪。係你是 rib 嘅咯。 rib 嘅無咪，有可能無咪無咪有效啦，係減肥。我用嗱，這裡啦，這裡看到，at least 這個破，這個無呢驚人。啊，你以前講是變態，可能會伊伊型變態。係咪變態？無變態，你你你頭你看你嚇？無是真正爽。我就你變態。啊，啊，你看咯，啊，你第三第三啊，你啊，反正啊，你看這個伊頭殼做阿毛棍散散的呢。哦，這個這個這個。有的查埔是甲，按呢。彼個是予查埔的哦。哦，I think 是。真爽啊！Oh my god！我就是用這個，我就是用這個。哦。第二個正手第二個哈，彼個我毋捌看過。 Because 你這個骨膠的頭嘛，伊個骨頭特別硬硬，到底骨頭，所以較袂老，袂較袂骨出來，較袂靈。哦，無有的查埔較 sensitive 較平會有。所以是只較伊 blood flow 啊較 restricted 了。了 OK，咱這邊這個 purpose of 伊頂面是是是啥物？是予你收 sperm 啊？啊，哈對。Correct。咱會使去寫彼個 Malaysia 的 sex education 的 class 了，syllabus。會較久就有的，我 glow in the dark。哦。 glow in the dark。哎喲，唔係 glow in the dark 啦，若是講的 partner 是短短的歹看咯。對。欸，你講欸，按怎有螢火蟲？直接分。螢火蟲是叫咩啊？臭咩講？毋是毋是。 Firefly 啦。 Firefly 福建話叫咩？福建話叫咩啊？火劍青。火劍青對，火劍青。嚇。你講欸，這火劍青背講無穿這你 glow in the dark condom。死人！欸，真正想嗰陣，我冚開就係寫佇草外面啊！你看。 Google Meet 啊，我看伊小英喲，了阿 John 看你講得咪是，我直直看到 John Ong John Ong，我就想講伊 brand 是 John。我係飄，欸，我係做 condom 咯。飄。 OK。condom 有物件講我攏是講這文啊。 condom 真好笑的，其實。來來，我欲聽看囉，啥物好笑 condom 會告訴來講者。我佇 NZ 讀冊的時啊，彼邊有通買馬來西亞無賣 series 咗。了伊是予伊是 extend 予予你較 lasting 淡薄的。了吼，我咧想啊，我欲按怎寄轉來檳榔予炒飯咧？所以我 summer holiday 轉的時，我嘛有通用吼。我咧想，按呢款的物件寄轉去參啊，閣上啊該拍算所在，反正 because postage 誠貴嘛。了啊無拆線去吼，因為伊是兩個兩個連做一個拆線去哦，我就寄其他物件啦，我踅踅踅踅踅踅踅入去啦，反正就，然後我本無共插肥講，我寄予寄啥物物件予伊，啊寄轉來吼，伊收著的時，哇誠歡喜的，我想我佇按怎寄物件予伊，誠歡喜啊！了伊的同事啥物甲了吼。哇！七佬寄物件予你啊，欲欲開來看者，開來看者，寄啥物予你？伊就想啊，伊就想啊，欲欲大樣予人看，伊七佬寄物件予伊的，然後呢，伊本毋知是啥物物件，就，啊嘛伊就開呢吼，哇！那個規頭殼會攏個了，敢呢？你七佬寄攏予你啊？是咯，寄攏攏叫，伊就歹勢，叫叫叫叫叫起來，伊今日我問我。啥物事你寄攏轉來，你無共我講一聲先嘅，你共我一人的頭前開啊，你真歹勢哦。我講無歹勢，我講你分樣哦，伊講無無無，我講袂使分啊，馬來西亞無通買啊，我欲用的啊，十二個爾。無通買。因為馬來西亞真的無通買嘛，400 300彼種。欸，馬來西亞。我日本無。欸，我無物知啊。我無物知這个回教人有用 condom 沒有哈？袂使用。馬來有。馬來人，I mean 無咩？伊人伊人來做哈？有啦有啦有啦。我真係講袂使用。 Reflex reflex。係咪 flex？我是聽講伊人是按怎 Q handbrake，我是聽講伊人是 Q handbrake。欸，特別樣是伊人回教人袂使用 contraception，還是袂使用啊？係咪啊？還是到底是袂使？特別你先講我買買有驚啥物物件啦，樣袂使用這個 condom 啊？我本袂曉哦。嘛，你樣較 modern 你有用啊？有啦，真係無。我我 Actually Catholic 有的嘛是無啦，袂使用。我我我特別講，我問的是伊人共我講，比較伊 because 都知啦，大 university 紅款物件，個人嘛是佇講來講去咯。伊人講啊，Muslim 就是成個 Catholic，啊，伊人是袂使 contraceptive，特別若是講你愛做咧，你就是啊 Q handbrake 咯。啊，無嘛做下咧，嗯，查某啊未來伊啊未出卵的點？啊對，但我你講，但我你講我被 reverse 我 mindset 嘅是你是到底第第幾節是加是第一部分到時？ OK，你知 sperm 會打限3日，按呢嘛對。所以你 to be safe，你是 more than 3 days before 你出卵的時你做咯。所以你使講你是第13日，所以你被第 before 10日整，before 十嚇，safer 是 around so like 6 days 啊，6日 before。你嘛是等你 period 打咧，時你就會使做咯。對，once the period is over。哦。你再講你阿個啊， for 阿個。你我沒有歹勢，我袂曉者。你哈，所以你我袂曉，你我毋知講你你成日講 after 你會你會來來紅了，你就欲做這日了，才是才是會會停的來紅。看看看，這別大查某無相啦。哦。有的人特別是3日咧，5日咧。有的人是5日，有的人是7日，是看你你身軀的嘛。7日嘛是變做食碗，你會被生卵的時咯。啊。哦，誒，特別咧來紅來紅來紅會使會使行房的哦。有的人誒，食咩事咯？啊，食咩事啊？係會啊。攏攏攏紅火紅火啊！攏啊，闖紅燈對。對。啊啊，讀講的啊，創啊攏紅燈，攏攏攏紅燈，攏紅燈。哦，哈哈，對啊，紅火。啊，讀講的。 But medically speaking 咧，伊人講你來 period 時最好是莫做，because that is when 你你得 in 有 infection。 infection。哦。啊，對對。 infection rate 最懸就是。查某啦，查某。 for 查某啦，呀，查埔是無插啦，查某啦，袂使。 Doesn't mean 袂使做啦，I mean but it's also going to be quite messy 咯。啊那，那 messy 個啫。嗯嗯嗯，誒，就飛我本袂曉啊死，我發覺，誒，發覺咱咪講就是教，我諗欲教，我欲學咧查某的的 health 的物件，個我欲學。我感覺我教啦。我哈？啥物件？啥物件？叫英國叫來教。哦哦，咱有查某，不要叫查某教。嗯，我我伊伊伊會予你參參啦，參掉，咱咪揣一個查某的老君。沒有 answer。查某老君啊，保險毋是保險啲啊，袂使講，南灣你袂講未？我講啊，紅紅來紅是使行房，你講未？會啦，我無講啊，我無講。哦，啊，到你欲出聲者，無啊無。啊，了了，嗯，啊，差不多，OK，輔導輔導，我想袂記欲講咩啊？啊，無你嘛對，你過了幾日啊？你你出卵一過啊，毋知幾日啊，你嘛會使一個咯。會使，是講你無穿condom 嘛是咩啊？彼个是叫咩啊？彼个彼個彼個 method 是叫咩啊？阿什垃圾都會叫，彼個對雜我會使做的，係哦，我袂記啊。彼個叫做垃圾頭。垃圾頭，查某垃圾頭。啊，查某垃圾頭。嗯，誒，OK，個轉個。你講嘅，你你會捌個了這個名，because 我每次去問我問我彼個 customer 嘛，了你去時，你 doctor 講嘅咩，伊嘛共你講啊，聽聽。誒，誒，啊，你我規日愛生囝袂生囝，共你講我個故事啊，你嘛著聽嘛問咯。講個轉個，佢好笑，condom 查埔咧，查埔 condom 會會好笑故事喎。我有大學會好笑，condom 會好笑故事。哈，講。我佇 KL 讀大學的時啦，就是彼間毛嘟咯，好笑的毛嘟咯。啊，知影哈？對。了，彼時咧，我人的學堂咧就去一個真啊媠的 hostel。彼個 hostel 內面咧，啊，彼個宿舍，了彼個宿舍的 ground floor 咧，就是一間 Starbucks，了 upper ground floor 啦，伊毋是 first floor 啦，是一間 Seven Eleven。了彼間 7-Eleven 哈咪鬼本有賣就是無賣 condom 呀。哦。了，喲，梗無好呢咧。梗無好呢，是毋是？了，伊伊彼個學堂的 management 想的是，若是囡仔無彼個 condom，伊人無亂亂來咯。就是按怎咧？笑的。 reverse 嘅國家亂亂來。我可能國家亂亂來，了我人我人啊做 student council，我人共 management 講嘛，你無可能按呢款的。了見彼個學學生嘛是去學堂外口的 7-Eleven 買爾啦，是毋是？是毋是閣較出名講，毋是我人買，是政府買予伊人賣，OK 啦，whatever 啦，按呢款啦。了啊，就按呢款啦。啊，tapi 伊人嘛是按呢款亂亂來咯，了我人聽著的故事啊，哇！啥物人佇遐四樓，啥物房啊，八個人啊，啥物人佇宿舍的7樓，啥物幾個人啊，嘛是按呢款，嘛是愛做，是毋是愛做的物件，阮逐愛做的嘛，係。你無一隻頭幹嘛無用？其實是啊，幹嘛無用啊？嗯，政府無學是因為其實樣是袂使用的嘛，你真的樣是袂使用的。我是聽人講，我是聽政府的大學。伊人這是 under health 的嗎？哎呀，我欲做我的 condom 的 thumbnail。你快點！哈哈，好一個好一個好細 view 的細 view 的。我是我聽過人講，伊人用 Saran wrap，我就聽。Saran wrap 我袂打行了，我我直直想著講，我捌聽過人講，細漢時古早啦，你知影人大佇，我就是聽人講，伊人大佇 small town 啊，了袂去買啊，啥物啊，啊嘛是用伊買 Saran wrap 去去整個 Saran wrap 來用哦，哇！加油！哦！達波咧，達波無啊，達波無 condom 的彼個啊。無啊！我你知影是聽人講，嗰陣時你知啦，這個個了 in the 80s 啦，90s 啦，你大佇一個甘榜囝啦，來你你去過店，我爬換車20分鐘啦。了上加共開講，我儂你一個去彼個彼個店。彼個店彼個所在，你 maybe 是啥1000人啊，是800人爾，蹛咧甘榜囝，了個咧人嘛知咯。了你無你到16歲啊，17歲，所以你嘛是用你嘛會 kitchen 會 Saran wrap 咯。這個哦，因為我一個我我一個condom 的 mishap 咧，就是講，就是講伊個，你知你知你的你的籠啊。你籠伊嘛是有只一個圓圓的位，然後你嘛是掃掃，你倒去啊，你掃 Q Q Q 啊落來，對毋對？嗯。你 Q 啊落來的時，伊的 base 位啊，伊會伊會成個往時 roll back 啊啥物，伊會壓著你的毛，是 Q 著你毛的。啊，有聽哦。哈，所以特別較 trim。什麼 important by trim 咯？對對對，我扳著你毛。啊，condom 去做 Brazilian wax 啦，John。加好聽哦！你你我做 laser，哦，哎喲，頭一擺是疼，我驚。喲！啊，這 Brazilian laser，哎喲死啊！tapi 伊會tahan 誠久的，還是 forever 的？ After 你無生了，你應應該是有10個有10個 course 啦，有10個 session 啦，阮若愛做了了，下擺是一年做一擺咯。哦，所以你特別 maintain 的。嗯。你你頭一擺做，佮第10擺做時，伊會伊會較無咧疼去哦，你會較大漢去。啊，無無無按呢疼去啊。哦。頭一擺。我超大去啊！是燒啊，毋是彼個，毋是伊伊伊講是上到 rubber band。伊啦，阿公阿公阿公超會打，garing 嘅阿公。切切。你這個咱食風嘅邊啊，會切切咧，好似啊。伊毋是 burn 伊的肉啦，伊 burn 伊 follicle 了嘛，上班了。伊講伊 burn 伊 follicle 咧。但係伊的死咧就是鬼，伊就是死啊！死死死啊！你是感覺感覺是燒啦，毋知是 follicle 燒還是皮燒，本是感覺著燒咧。是咯。你你你伊伊 laser from 嚇嚇，你 laser from 頭前 laser 甲後尾啊？我的 package 是頭前甲內面，無後尾。 OK。明白啊？啊，明白。嗯。 OK。後尾另外對。 OK。後尾是較脆嘅邊去。啊。哦。南邊呢？查查某較脆無濟毛的，查某較脆無物按呢濟毛的，查埔較濟毛的。 Oh my god！查埔。嗯。傻巴。查埔查埔查埔，你去看。欸。 Fry Guy 啊，Fry Guy 啊。哦，嚇，對對對。看看。哦，係你好笑啊！阿摩甲 compare 阿摩甲 Asian，I think still 有 difference 啦。啊，對呢。啊，或者咱會使講身軀毛吼，身軀毛 topic 本成這物件講，我感感覺到，目眉毛講甲落去，迄個個啊，家裡講的毛，有人家裡講有毛的。啊，家裡講有啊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 我有我有，我我家裡講，我看者，有有，無卡有卡喂，哦，卡有，哈。或者咱講身軀毛，OK，然後我寫起來者，身軀。你查埔敢有毛爾啦，查埔較濟啦。啊，查埔有。咱無 recording 有幾個查埔？有，我有。拄一個爾。啊，你無有啊？我嘛是有。加阿龍咯，哦，弟弟咯，我咯。阿龍困去啊！無阿龍是去，哦，伊是困去，我想伊朋友轉來。無，伊伊伊啲攬了伊個攬尖，你看。伊是啥物一邊按呢？綠豆的位。啊啊啊！我剛剛看到阿龍的。你去看，我特別去 check 迄個阿阿毛包看伊有哦。我我有啦。等我寫起來。我嘛是。攏攏出門有紮廣東出門的。無。我佇都路紮。那那那那那那用買。無啦。那用吹掉。吹咯，你欲去買嘛？你紮一個算欸，當今馬來西亞就有通買 condom 了喲，應該是通買啊嘛。 7-Eleven 路邊啊。叮當袂使買咩？看靠買。無袂使買過啦。好啦。我毋捌到馬來西亞買過 condom。我毋捌到佇，我毋捌到佇馬來西亞有有行房過。有啥物物件歹勢呢？歹勢。無啦啦，歹勢是頂擺較艱苦買，馬路較濟 7-Eleven 啊嘛，頂擺是較少了。哦，我記了，7-Eleven。7-Eleven 伊有，你都欲你都欲共伊人講的無？伊無是擺掉，伊毋是擺掉。有啊，都擺掉的。哦，頂到頂到就成個分機呢，都欲寄予你的，我記。才歹勢哈。哈。啊！你我毋知啊，你我是。頂擺你愛用買咧，都真的是去藥房買爾。不干啊，係你高嘟高攤買爾。哦，because 是死的頭的，伊是死的頭，所以袂。哦，所以會使買。按呢，按呢做。過呢。藥房無物通買。你是 Shell Shell 你使買白你 spermicides。Because it's a shell box 誒。我搞甲馬路這幾年吼，佮按呢方便，多羅本有通買吼。這裡5年、10年的面按呢方便。哦，樣無做可以用買啦，是做歹買，成講歹買了，人都無人都無驚房啦，成個你有大學人款。痟的，哎喲。這痟咯，按呢邏輯是袂用的。係啦，那就貴吼。嗯。啊！我哋都在我大學下面啦，我啲大學，我啲大學。啥物件？啥物件？我我佇大學的時，你知我大學啥物人哦？啊，你你捌的？啥物？哈？你的朋友會查某朋友。我知啦，我等於愛困啊，我腦未顛打。嘟你嘟你啊，問講出嚟啊嚇。啊，你嚟嘟啦。我知一句啦，我知你講一句。啊啊啊！伊伊伊伊上嗰時出去外國讀冊啊，是毋是？毋是對了咩？哦，對啦，哦，我毋知，我的 news 無按呢蝦米，無按呢靈。是 UK 對了嗎？嗯，上個是咯，上個是咯。 OK，來先小打，咱咱誒，咱袂講咩狼啦喂，咱有 agree 就袂講咩狼哦。哇，葡這葡萄葡萄葡萄幾方面請起來。 Morning, morning，我請。 Morning, morning. Malaysia 哦，古早人古早人是去彼個gynae 的 office office 落嘅。哦。啊，我嘛都是 nurse 啊嘛，midwife 啊嘛。檳城有通夯啦，free 的。一隻。啊啦，我就都沒有，我我冇記好講啊。哦。檳城有 family planning 的 clinic 會做 free 的。 Yes。你會使去夯。你講 yes，特別真濟人毋知啊，我講。你到落位嘅，你 share 我知看。了除了除了夯，除了夯彼個。我學女嘅，其他我學女嘅 address。無除了保險廊咧。等陣，等我撳者 mute 咪 mute 咪。啊，除了。 Clinic no 就有了嘛，毋是咩？係咪？除了。係咪是 clinic no？啊，NUR 是伊人的政府的 family planning clinic。哦， Any family planning PKN 的啦，類似咩 lembaga 唔知咩係咪 perkembangan keluarga 嗰啲啦。啊啊，對。The only reason 我知這個物件是 because 我的 K 爸 sister 佢古是做 nurse 做 family planning 的 clinic 嘅。哦。所以伊人伊人 actually，伊人按呢久檳城啊，I mean Malaysia 啊是真正 advanced 按呢物件。哦。誒，如果 family planning clinic 是多少間 clinic 做的是，伊啥物做 Jalan Perak 邊。哦，OK。是真的啦。無，I think 是 NGO 嚟哦。我毋知，我知伊是做你你你爸誒 sister。誒 sister 嚇，伊。啥物名啊？哎名，誒伊 retire 這濟年啊，你問啊咩名？Actually because 你 family planning 嚇，誒 clinic 樣時期，OK 用假如按怎算你細個，你係提啊看，會使提這個保險囊，contraceptive 啊，空空囊。無無無，actually 伊你談伊袂你 contraceptive 啦，伊 contraceptive 個怪便宜嘅。是藥丸啊，食。啊啊，但伊 contraceptive 比 outdated 啦，我 feel that 伊 compare 古當今 available 伊會比 outdated 啦。哦。嗯，特別較久的時是喂怪 advanced 啊，按呢按呢定型。嚇，如果電腦咱無，無要 provide，電腦個 provide 這些 service 啦。Actually, this is the organisation that 我 volunteer with for 我的anonymous HIV test 啊。啊。 This this organisation 嚟，technically 樣 start 就是 provide family planning 嘅。然後就是。up to today 嘛是 still 有做 family planning 咯，so but 我講 as I say 伊個你 contraceptive 特別老病啦，當今啊嚇，available today 嚇，but because 樣嘢就是 sort of like 樣 federation 好嘅啊，so they have no choice but to sell it 啦，but 樣比較便宜咯，比較便宜呢。哦嚇，但 Jalan Perak 這個名 Hati。maybe 是一間，我毋知，我毋知做間倒落 exactly，較貴是。我是講 Hati， Jalan Perak 是一間嘅嘛？啊，是啊是啊。 Which is 啊 Family Planning Association。嚇。嚇，你 Family Planning Association 就是大 Perak Road 咯，就是我無去一樣嘅 AGM 嘅。嚇，我毋知名後面 actually。To be honest，我係奇葩嘅 sister。你叫 auntie 你咩 auntie？auntie 丹呀。OK OK，講講這邊先，你知唔知哦？你知唔去做咩啊？當然。啊，去幫曬啊！啊，幫曬。啥幫西唔知啊？哎呦，就講得唔知。攏啊，接來食咧時候啊，OK，感謝感謝，這個禮拜共我講這個啊，空空狼、保險狼、安全狼，講咩狼？超靈狼，這個話題，然後啦啊，禮拜咩狼？膠狼，膠狼，啊，膠狼，爛膠狼。你袂使講啦，咱咱就是查某，你叫做咩狼咧？卜卜狼。狼。狼。卜卜卜狼。自敗狼咁歹聽啦，自敗狼佢起對唔聽唔對，佢頭講是八海自敗王，咱就欲叫做卜卜狼。膠蹦狼。膠蹦狼，阿蹦狼。死我！膠本會用，蹦本會用嘛？對對對，感謝各位聽眾收聽，這個禮拜禮拜都真係收聽無成話題啊！攏是感覺到咧，攏是毋知到一個攏去見予我看到一個 podcast 啊，到底馬來西亞講有講那狼的，maybe 有我毋知，我欲聽看。啊，maybe 有一個 education 的podcast 講的狼物件，我諗 education 有特別我講少，特別有有有學著物件知哦。但我學著啊，按怎行咧開彼個雜誌頭物件，到底你卜卜內面，噗開起來，噗噗。像開火山，開火山，automatic 嘅大隻，你睇到你對外口係大隻，唰開起來。感謝各位聽眾收聽，下禮拜再見，拜拜，拜拜。